스팸 노란 뚜껑 절대 믿으면 안 되는 이유. 스팸통에 있는 노란 뚜껑 보관용이라고 생각하셨죠? 사실 이건 완전 착각입니다. 이 노란 뚜껑의 진짜 역할은 충격 완화용입니다. 유통 과정에서 내용물이 찌그러지거나 손상되지 않게 보호하는 용도일 뿐이에요. 그래서 이걸로 덮어두면 밀폐가 전혀 안 됩니다. 문제는 여기서 시작됩니다. 남은 스팸을 그대로 두면 공기와 접촉하면서 세균 번식이 빠르게 시작됩니다. 특히 냉장고 안에서도 겉면이 마르고 미생물이 번식할 수 있습니다. 결론은 간단합니다. 남은 스팸은 반드시 밀폐 용기에 옮겨 담아야 합니다. 그냥 뚜껑 덮어두는 습관, 건강에는 위험할 수 있습니다. 더 많은 건강 팁은 구독 알림으로 받아가세요.